유리냉장고를 찾고 계신가요? 하이얼 다용도 쇼케이스 냉장고는 그야말로 여러분의 기대를 뛰어넘는 제품입니다. 이 냉장고는 심플하면서도 세련된 디자인으로 카페나 가정에서 모두 잘 어울립니다. 투명 유리 도어 덕분에 내부 음료를 한눈에 볼 수 있어 손님들에게 매력적인 시각적 효과를 제공합니다. 244리터의 넉넉한 용량과 1에서 7단계의 온도 조절 기능은 다양한 음료를 최적의 상태로 보관할 수 있게 해줍니다. 설치 서비스도 훌륭하여 배송기사님이 친절하게 설치해주시고 모든 쓰레기를 정리해주셨습니다. 가격도 합리적이어서 내돈내산으로 구매해도 후회가 없을 것입니다. 이 냉장고는 여러분의 공간을 더욱 특별하게 만들어줄 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.